이렇게 작은데 바람이 이렇게 세다고요? 아니 여러분, 저는 머리도 길고 숱까지 많아서 바람 약하면 진짜 답답하거든요. 근데 이거 보세요. 바람이 밀어치는 거 보이세요? 작은 드라이기 쓰면 바람 약할 거라고 생각했는데 11만 RPM 모터라 진짜 빨리 말라요. 노즐도 두 가지인데 첫 번째 스트레이트 노즐은 생머리나 뜨는 잔머리 정리하기 너무 좋고요. 중간부터는 컬러인데 배럴이 있으니까 진짜 편해요. 다이얼만 돌리면 왼쪽 오른쪽 바뀌니까 하나만 있어도 양쪽 머리 다 가능한데요. 노즐도 자석이라 툭 갖다 대면 착 붙는 것도 너무 편하고 180도 접히니까 여행 갈 때도 가방에 그냥 쏙 넣어 다니잖아요. 드림이 포켓 드라이기, 이 정도면 메인 드라이기 써도 되겠는데요. 네이버에 꼭 검색해보세요.